안녕하세요, 엠솔입니다. 유쾌한 생각에서 출시한 2채널 오디오 인터페이스 코미카 링크플렉스 AD5입니다. 코미카 링크플렉스 AD5는 배터리가 내장된 오디오 인터페이스로 스튜디오와 같은 실내는 물론 야외에서도 사용할 수 있습니다. 무엇보다 듀얼 아웃풋을 지원하는데요. 두 개의 USB-C 포트 동시 출력이나 USB-C와 아날로그 양방향 출력이 가능해 다중 채널 스트리밍을 하는 스트리머나 라이브 쇼핑 채널을 운영하신 분들에게 아주 유용한 제품입니다. 오디오 믹싱, 라이브 스트리밍, 두 가지 송출 모드와 세 가지 모니터 모드, 그리고 노이즈 제거, 이퀄라이즈, 리버브 기능을 터치 스크린을 통해 손쉽게 설정할 수 있습니다. 특히 디노이즈 기능은 콘덴서 마이크에서 수정되는 일반적인 화이트 노이즈는 물론 키보드의 타건음까지 감소시켜 주는데요. 이어보실 영상은 저소음 적축 키보드 타건 사운드를 디노이즈 켰을 때 테스트 결과입니다.